파워드 코스터는 자체적으로 속도를 낼 수 있는 롤러코스터를 말합니다. 이 기종이 경주월드에 생길 예정이죠. 경주월드가 준비 중인 파워드 코스터는 위자드 레이스란 이름으로 오픈할 예정입니다. 평온했던 위자드 가든에서의 어느 날 누가 더 빠른지 동물 마법사 친구들끼리 한바탕 소동이 일어났습니다. 이에 인간 마법사 위자드 마스터는 자동차 경주 대회를 열기로 하죠. 생쥐 스파키, 돼지 그린다, 스컹크 드롤, 거북이 부기, 백조 수완이가 레이싱에 참여하고 유니콘 패기가 시작점에서 여우 트리키리키가 결승점에서 심판을 보기로 했다는 스토리입니다. 롤러코스터는 5차량이 붙어있는 방식인데 각 차량의 사이드에는 누구 캐릭터의 차량인지 알 수 있도록 그 상징이 표시됩니다. 그리고 스테이션 바닥에도 누구 차량인지 알 수 있도록 캐릭터 발바닥 모양의 발판이 설치될 예정이라고 하네요. 이런 소소한 디테일이 경주월드가 최근 테마를 얼마나 중시하고 있는지 잘 보여주고 있는 예시라고 볼 수 있습니다.